พิจารณาหื้อเข้ากับดำเนินชีวิตอย่างถูกต้องถ่องแท้ บางสิ่งบางประก๋านนั้นเฮาป่อยเวลาผ่านไปบ่ดายบ่ดาย บางเตื้อนี่เฮาบ่ได้ผ่ออย่างละเอียด สังขารเรื่องความต๋ายนั่นน่ะ เปิ้นบอกว่าสังขารบ่เที่ยง นั้นบ่เที่ยง ย่อมเปลี่ยนหน้าไปต๋ามกาลเวลา เปลี่ยนอย่างใด เปิ้นว่าเรื่องความต๋ายชายนารี ชายหรือหญิงของจริงแท้ ย่อมผันแปรเปลี่ยนไปหนอต๋ามสังขาร เมื่อก่อนสวยรวยเสน่ห์เก๋ไม่ปาน ไม่นานวันความสวยก็โรยรา ไม่ว่าหญิงหรือชายร่างกายนั้น ย่อมผันแปรเปลี่ยนไปต๋ามวิถี ผมเคยดำกลับขาวเหมือนสำลี ตาเคยดีมองเด่นเห็นแต่ไกล พอทุกอย่างเปลี่ยนไปไม่เข้าท่า ตาก็พร่ามัวฟางเลือนลางหา เลือนลาง เลือนจางหาย หน้าเคยขาวผุดผ่องเป็นยองใย ก็จะกลายให้เห็นเป็นตีนกา พออายุย่างเข้ามา 56 ทั้งตีนนกตีนกามาให้เห็น หนังก็เหี่ยวเขี้ยวก็ห่างทุกอย่างเป็น ทั้งเส้นเอ็นมันก็หดหมดเรี่ยวแรง พอถึงคราวก็ต้องราชีวาสิ้น กลัวส่งกลิ่นออกมาพาเน่าเหม็น ยากันเน่าเขาฉีดใส่ไล่เส้นเอ็น เขากลัวเหม็น เอานอนไว้ในหีบโลง ก่อนจะเผาเอาน้ำมะพร้าวมาล้างหน้า ส่งวิญญาณหลุดพ้นไปไม่เศร้าหมอง จงมุ่งหน้าสู่สวรรค์วิมานทอง ตามครรลองของคนทำแต่กรรมดี เนี่ย ญาติโยม อันงัวควายต๋ายลงในพงหญ้า คนก็ยังกล้านำมาทำอาหาร ทั้งตับไตไส้ขม ยวงนมมัน ทั้งไส้หวานไส้ขมนิยมแต๊ ทั้งขี้เพี้ยคันนาผ้าขี้ริ้ว สลัดปลิวเอาขี้ออกบอกว่าหวาน เอาคันนาจิ้มขี้เพี้ยเถียกิ๋นกั๋น บอกขนหวานท่านอร่อยจนท้องตึง แต่คนตายชายหญิงดูนิ่งนิด เมื่อชีวิตยังอยู่ดูช่างหวาน ฉันรักเธอ เธอรักฉัน คำสาบาน แค่เดินผ่านศพไป ไม่อยากมองคิดดูแล้ว คนเราก็สุดสวย สู้วัวควายก็บ่ได้ จากไขขานกระดูกเขาของควายสวยไปนาน เอาติดบ้านแต่งประดับนับว่าดี แต่คนเราคุณประโยชน์หากมีไม่ กระดูกใส่ลงในหม้อขุดดินฝังเอาทิ้งห่าง จากเคหาอนาถจัง ช่างไกลห่างค่าของคน ค่าของควาย เนี่ย ญาติโยมสาธุชน เปิ้นว่ามาจาอี้ เฮาก็ว่าไปคิดไป เพราะฉะนั้น นึกถึงสิ่งต่างๆ เหล่านี้แล้ว ก็จะได้บ่ถลำผิดพลาดในการดำเนินชีวิต ชีวิตของเฮาทุกคนย่อมสร้างหื้อมันมีค่า เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จะไปก็มีทุน บุญคุณตังหลายตี้เฮาได้ฮ่ำได้เฮียนได้เขียนได้อ่าน ได้สังวาสสวดสาธยายแต่ละวันแต่ละวัน เมืองไทย เมืองคนเฮาเนี่ย มีสะปะกู้อันปันหยั่งกู้อันปันเจื้อ แต่เมือง เปิ้นฮ้องว่า ไปสู่แหมโลกหน้าเนี่ย เฮาบ่ได้มีโอกาส บ่ได้ไปซื้อกิ๋น มันเป๋นของติ๊บของเต๊บ เพราะฉะนั้นสิ่งต่างๆ เหล่าเนี้ย เฮาจะต้องทำไว้ เปิ้นว่ามาดีเพราะมีบุญ หรือกิ๋นตานหยาดน้ำมากปวงหลวงหลาย จักได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิงนะ ดอกไม้บานกิ๋นตานม่วน ชีวิตเฮานี่มันก็จะเป๋นอย่างอี้เหมือนกั๋นหมด เพราะฉะนั้นค่ำคืนนี้ เวล่ำเวลาก็ไล่เข้ามาเหลือแถม 10 นาทีสุดท้าย สาธุชนคนดีอยู่จุดไหนม่องใดฟังแล้วเป๋นจาใด โทรกั๋นเข้ามาเนาะ 0861875325 0861875325 นึ่งเสียงนึ่งสายนึ่งก๋ำลังใจ๋ ต้านอยู่จุดไหนม่องใดโทรกั๋นเข้ามา 0861875325 ฟังแล้วเป๋นจาใดพ่องค่ำคืนนี้ ก๋านบรรยายธรรมะก็มาเถิงช่วงสุดท้าย 10 นาที ก่อนนำรายก๋านจากต้านไป สิ่งใดตี้เป๋นมงคล ก็ขอมอบเป๋นปฏิการะกับบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้าน ฟังกั๋นไป กั๋นคนละเล็กคนละน้อย แต่ละคืนแต่ละคืนก็เป๋นธรรมะบรรณาก๋ารอาหารใจ๋ เจริญปอน ริญปอน เสียง เจริญปอน เจ้า กราบนมัสการเจ้าต้าน ชัดเจนดีเนาะ วันนี้หลายรสหลายชาติในวันเนี้ย แม่นแล้วเจ้า อย่างเปิ้นกิ๋นแก๋งแคนะกะเจ้า น่ากะ แก๋งแคมันลำหลายอย่างเหรอ อีกข้อ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านด้วยเจ้า เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นเน่อ เจ้า สาธุเจ้า โมทนา เจริญปอน เจ้า นมัสการเจ้า ตางใด ห้วยไซกะนี่ บ้านสันขยอมนี่เจ้า สันขยอมป่าสักเนี่ย อ๋อ ฟังชัดเจนนะแม่ เจ้า เจ้า สันขยอมตี้ ฟังทัน ฮะ ผู้ธานีอะ ธานี 96 ก็ฟังเจ้า อันเขาจะ เดี๋ยวนี้ธานีหยังนะ 104 แม่ 104 เจ้า เจ้า สันขยอมตี้ไฟไหม้วิหารนะยะ เจ้า เกยมากะเจ้า มากะ ตุ๊หลวง บ่ฮู้จักกั๋นจะดีเหรอ อ๋อ ตุ๊หลวง ตุ๊ดิ่งอะ ตุ๊หลวงตั๋วน้อยๆ นั่นนะ เจ้า ตุ๊ดิ่งเนี่ยเนาะ เจ้า เจ้า จื้อเปิ้น เจ้า วันหน้า วันหน้ามาแอ่ววัดเน่อ เจ้า ได้เลย ได้เลย แม่หยังนี่ แม่จินดาเจ้า แม่จินดาเนาะ เจ้า โมทนา เป๋นก๋ำลังใจ๋นะแม่เน่อ เจ้า เจริญปอน ปี้น้องป่าไผ่สันทราย ครับผม อันป่าไผ่สันทราย ได้สาระดีเนี่ยท่าน อันฟังกั๋นเรื่อยๆ เน่อ ครับผม ก่ำลังฟังก่ะ โอ้ ฟังตึงวันนะ 7 โมงอะ 7 โมงซาวเถิง 8 โมงเนาะ ครับผม ครับผม เป๋นก๋ำลังใจ๋ ป้ออยู่ตางใดนี่ บ้านจุมป่าไผ่สัน อยู่เมืองขอนเนี่ย ป่าไผ่แถวลิงมืดมั้งกะ เออ มันออกลิงมืดกั๋นนะท่าน ไปตางอันพระบาท เนี่ยก็ปะ มาตางนั่นหนองตะคำเนี่ย อ๋อ บ่ใจ้เข้าไปตางอันศรีบุญเรือง บ่ใจ้เนาะ ครับผม มันใต้ศรีบุญเรืองอะ เพราะแต่ก่อนไปอันหาครูบาลบบนดอยปู้นน่ะ ครับผม ครูบาลบเนาะ ครับ ครับผม โมทนาป้อเน่อ เป๋นก๋ำลังใจ๋ ขอบคุณครับ เจริญปอน นมัสการครับผม ครับ ปี้น้องร้านกาแฟ เจ้า ไหว้สาเจ้า โอ้ หายไปจัดเมินได้ เออ ฟังอยู่เจ้า แต่บ่ได้โทรเจ้า ฟังกั๋นอยู่ตลอดเนาะ กำละ เจ้า ฟังตลอดเจ้า พลังเงียบเนาะ เจ้า บ่ได้ไปกิ๋นกาแฟลำเดียวเนี่ย ฮะ ถ้ามาตั้งแต่ก็มาเน่อ มาแวะเน่อเจ้า จั่งแวะไปตี้พระครูไก่นะกะ เจ้า เจ้า ถ้าไปก็มาเต๊อะ ไอ้สมควรกาแฟนี่เน่อ รถพ่วงมาอยู่ตางน้ำตกห้วยแก้วนี่เจ้า เจ้า โมทนา โมทนา เออ วันนั้นเตรียมซองไว้ ลืมอย่า เจ้า เจ้า ไหว้สาเจ้า เจ้า เจริญปอนเนาะ ปี้น้องหนองสีแจ้งเนาะ เจ้า ไหว้สาเจ้า ฟังกั๋นอยู่เนาะ เจ้า ฟังเจ้า ชัดเจน วันนี้ได้ดี มัน วันนี้แก๋งแคนะแม่ เจ้า มักอยู่ก้าแก๋งแค มันได้สติดีจ้ะ วันนี้หลายอย่าง เอาอันนั้นมาใส่หื้อ เอานี่มาใส่หื้อ บ่หื้อมันว่าง เวลามันมีน้อยได้ เจ้า เจ้า เก็บนั่นใส่ ต่อกันไปเรื่อยๆ นะเจ้า เจ้า เหมือนเฮาอันจ๋ำก้นจ๋ำมันถี่อะ เจ้า ตางบนมันห่างเนาะ เจ้า โมทนากับโยมแม่เน่อ เจ้า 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 เจริญปอน เจริญปอน หนองสีแจ้งก็มา ร้านกาแฟครูบา วัดศรีโสดาก็มา ป่าไผ่สันทรายก็มา ปี้น้องสันขยอม 0652 ปี้น้องร้องต้นขาม โยมแม่เรนูเนาะ หกสาย เจ็ดสาย ดีใจ๋ตี้ต้านตังหลายโทรกั๋นเข้ามา ส่วนมากก็เป๋นพลังเงียบ เงียบนักไปก็ง่อมนะญาติโยม เงียบนักไปก็ง่อมเนาะ แม่ครูเหรียญทองนี่ ปี๋นี้ วันนี้บ่ได้ยินนะวันนี้นะ เพราะฉะนั้นถือเป๋นก๋ำลังใจ๋ทุกคน ทุกคนก็เหมือนเฮาอยู่บ้านเดียว มันคนละห้องเนาะ เฮาอยู่บ้านเดียวกั๋นคนละห้อง มีพระพุทธเจ้าองค์เดียวกั๋น ในหลวงองค์เดียวกั๋น พระเจ้าอยู่หัวองค์เดียวกั๋น นายกก็คนเดียวกั๋นเนาะ แต่เฮาบ่ได้ต่างตี้ต่างตาง แต่ว่าเฮาไม่เคยได้ต่างจิตต่างใจ๋นะ เฮามีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว